안녕하세요. 반갑습니다. 파워앤돌핀 건강전도사 김정욱 감사 인사드립니다. 제가 가을이 지금 왔는데요. 코스모스에서 촬영을 하려고 합니다. 코스모스 노래 한 번 잠깐만 할 테니까 여러분도 가을을 느끼면서 한 번 불러주세요. 코스모스 한글 안에 끼어 있는 길 향기로운 가을 길을 걸어갑니다. 기나기나 숨에 이슬에 맺혀서 단바람 미워서 풋속에 숨어았나 코스모스 한글 한글 비어 있는 길 향기로운 가을 길을 걸어갑니다. 걸어갑니다. 와 가을이다. 여러분 시청자님 사랑합니다. 축복합니다. 건강하세요. 날마다 웃고 사세요. 엣지 만사용통 화이팅 배에다 힘주고 갈략군 힘주고 웃음 시작 부끄러움을 받으며 비하기가 아기고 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 하아하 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 하아하